ป๊าด พี่น้อง ปื๊ด หน่อไม้แดงจึ้งครึ่งครับ ป๊าด อุ้ย สิจังได๋สิเอาได้พี่น้อง เป็นตาสะออนได้พี่น้อง หนึ่งหน่อครับ นี่ หนึ่ง สอง สาม สี่ ห้า ป๊าด หก เดี๋ยวบ่าวบอยก็สิเอาแต่หน่อที่เอาได้ครับผมพี่น้องครับ เดี๋ยวมาเบิ่งนำกันครับ ฮึบ เบิ่งพี่น้อง หน่อย่างงามเลยครับผม เดี๋ยว โอ้ มาแล้วครับ ได้แล้วครับ พี่น้องผม หน่อที่สองครับพี่น้อง เป็นรุ่นนี้เลยครับผม สามหน่อครับ หน่อที่สามครับ หน่อที่สี่ครับพี่น้อง ขอยาวๆ ป่องยาวๆ แบบนี้ครับ เฮ็ดหน่อไม้ได้หลายครับผม บ่าวบอยเอาลงมาแล้วครับผม พี่น้องได้ห้าหน่อครับ มีหน่อไม้หกหน่อได้ห้าหน่อครับผม มีแต่หน่องามๆ ครับพี่น้อง สวัสดีครับ สวัสดีพี่น้องครับ เอฟซี บ่าวบอยแดนดินถิ่นอีสาน แล้วก็พี่เฮาดินถิ่นอีสานครับ สวัสดีครับ มื้อนี้มีพี่น้องมาหาครับผม บ่าวต้นบ่าวกรครับ สวัสดีครับ ต้นกับกร ต้นกับกรบ้านดงบักไฟครับ เพิ่นมาเยี่ยมยามนะครับ ทีมงานของบ่าวบอยแล้วก็พี่เฮาดินนะครับผม กะมื้อนี้กะขอบคุณหลายๆ ครับที่มาฮอดมาถึงกันนะครับ มื้อนี้เพิ่นกะสิมาลุยป่านำบ่าวบอยกับพี่เฮาดินพี่โจครับ เดี๋ยวมาเบิ่งนำกัน มาติดตามนำกันครับ ฝากติดตาม ฝากกดไลค์กดแชร์ให้กำลังใจทีมงานบ่าวต้น ต้นกับกรบ้านดงบักไฟนะครับ แล้วกะบ่าวบอย แล้วกะพี่เฮาดินนี่นะครับ สวัสดีครับ สวัสดีครับ เอาแล้วเหรอ สวัสดีครับ บ่าวดินเฮาดินถิ่นอีสาน สวัสดีเอฟซี สวัสดีพี่น้องนะครับ สวัสดีอีพ่อ เอาหมวกมาให้แน่ ลืมหมวกห้อยอยู่รถนะ น้ำบกเบิดแล้ว เพิ่นสิเปียก ของให้มาเปียก ครับ มื้อนี้พาพี่น้องมาแต่ทางร้อยเอ็ดครับ บ่าวต้นบ่าวกรเพิ่นสิข้ามเซครับ พร้อมน้าเขยเพิ่นนะครับ พี่อิดนะครับผม บ่าวกร บ่าวกรเป็นจั่งใด๋น้อ ลุยน้ำมาเนี่ย เล่นอยู่นี่ก็ได้เด้อครับนี่ มื้อนั้นพวกผมย่างมื้อนี้ล่ะ ช่วงน้ำหลายๆ บ่าวกรพากันตกน้ำ อ๋อ นี่บ่ น้ำกะพัด มื้อนี้สิพาเพิ่นมาเลาะเบิ่งหน่อไม้ครับ ว่าสิมีหน่อไม้บ่ครับผมพี่น้อง เดี๋ยวมาติดตามนำกันครับพี่น้องผม เข็นโคกขึ้นภูเขา บันไดขึ้นสู่สวรรค์ เอ้ย เอ้ย ห่วย ความดันสิบ่ขึ้นบ่ ความดันขึ้นได้เด้ ความดันสิบ่ขึ้นบ่ เดี๋ยวไปติดตามนำกันครับผมพี่น้อง อยู่นำกอหน่อไม้ครับ ว่าสิได้หน่อไม้บ่ครับผมมื้อนี้ครับ มาเด้อครับผม บ่าววิทย์สาวเจยครับ แล้วก็คุณแม่เล็กนะครับผม บรรยากาศดีๆ ครับผม ตอนนี้ก็แยกย้ายกันเข้ากอหน่อไม้แล้วครับผมพี่น้องครับ หาหน่อไม้ฝาก ตอนบ่าวต้นบ่าวกรก่อนครับผมพี่น้อง มีหน่อไม้ไหมเอ่ย เดี๋ยวไปเบิ่งนำกันครับ ฝากติดตามฝากให้กำลังใจบ่าวบอยแดนดินถิ่นอีสานเด้อครับ แม่ๆ ครับ ขอบคุณเอฟซีครับ ขอบคุณเอฟซีที่ฮักแพงบ่าวบอย และติดตามให้กำลังใจบ่าวบอยเด้อครับผมพี่น้อง โอ้ นี่ โอ้ย พี่น้องเพิ่นเอาแล้วพี่น้อง เดี๋ยวไปเบิ่งนำกันครับ นี่หน่อหนึ่งครับผม อึบ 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 เพิ่นเอาหน่อใหญ่ไปแล้วครับผม พุ้นนะครับ พุ้นพี่น้อง เพิ่นเอาหน่อใหญ่ไปแล้วครับ อู้ เสียดายจังเลย เขาก็เอาหน่อที่เพิ่นบ่เอานี่นะครับผม นี่ครับ นี่ อีกหนึ่งหน่อครับพี่น้องผม อึบ หักมาเลยครับ ครับผม อู้ ครับผมพี่น้อง อีกหน่อหนึ่งแดงจึ่งขึ่งอยู่นะครับผม อยู่ในกอเลยครับผม เดี๋ยวบ่าวบอยสิตั้งกล้องไว้แล้วก็สิเอาไม้คันกอไปกอเบิ่งครับ อู้ หน่อแบบใหญ่เลยพี่น้อง นะครับผม หน่องามๆ ครับ นะครับ เดี๋ยวเบิ่งหน่อนี่นำกันครับ บ่าวบอยสิเอาได้บ่ครับผม มาแล้วจ้า มุ่นมาที่เทิงกอเลยพี่น้อง ได้แล้วครับ หน่อที่สองครับ กอเดียวกันกับเมื่อกี้ครับผมพี่น้อง นะครับ หน่อนี่ก็ใหญ่คือกันครับผม นี่ นะครับ ครับผมพี่น้องครับ บ่าวบอยให้พ้ออีกหน่อหนึ่งครับ บ่รู้ว่าสิเอาได้บ่บุล่ะพี่น้องผม อึ๊บ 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 ปาดขาดแต่เอาออกบ่ได้ก็แล้วจัดคือกันนี่ครับผมพี่น้อง โอ้ ได้อยู่ครับผม โอ้ หน่อใหญ่อยู่นะครับ ครับผม พอได้ฝากได้ต้อนพี่น้องครับผม บ่ได้เอาเสียมมานำครับมื้อนี้ครับ นะครับ หน่อขาวๆ ครับผม อีกหนึ่งหน่อครับ หน่อนี้ครับผมพี่น้อง บ่ได้เอาเสียมมานำครับ เสียมบ่าวบอยเอาให้บ่าวต้นกับบ่าวกรแล้วครับผม ได้อยู่ครับ นี่ครับผม ป๊าดพี่น้อง ปื๊ด หน่อไม้แดงจึ่งขึ่งครับ ป๊าด โอ้ย สิจั่งใด๋สิเอาได้พี่น้อง เป็นตาสะออนเลยพี่น้อง หนึ่งหน่อครับ นี่ หนึ่ง สอง สาม สี่ ห้า ป๊าด หก เดี๋ยวบ่าวบอยก็สิเอาแต่หน่อที่เอาได้ครับผมพี่น้องครับ เดี๋ยวมาเบิ่งนำกันครับ ใส่ไม้คันกอเลยครับ ฮึบ หน่อแรกครับ หน่อแรกครับ ของกอนี่ครับผม เบิ่งพี่น้อง หน่อย่างงามเลยครับผม เดี๋ยวมากอหน่อที่สองกันครับ มาเลยจ้า อ้ มาแล้วครับ ได้แล้วครับ พี่น้องผม หน่อที่สองครับพี่น้อง เดี๋ยวมาเบิ่งหน่อที่สามครับผม อู้ กอนี่พี่น้องเพิ่นบ่เข้าครับพี่น้อง สงสัยเพิ่นบ่มีไม้คันกอมานำนะครับ เพิ่นก็เลยบ่ได้กอเอานะครับ มาพี้ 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 มาพี้จ้า บอกหน่อไม้ออกมาพี่น้อง ได้แล้วครับ หน่อที่สามพี่น้อง อู้ หน่องามแฮงพี่น้องเอ้ย นี่เป็นรุ่นนี้เลยครับผม สามหน่อครับ หน่อที่สามครับ เดี๋ยวมาเบิ่งนำบ่าวบอยอีกครับ โอ้ ตาย บั้งไฟล้านตกใส่หัวอีกแล้ว มาแล้ว หน่อที่สี่ครับพี่น้อง ขอยาวๆ ป่องยาวๆ แบบนี้ครับ เฮ็ดหน่อไม้ได้หลายครับผม ครับผมพี่น้องครับ บ่าวบอยเอาลงมาแล้วครับผม พี่น้องได้ห้าหน่อครับ มีหน่อไม้หกหน่อ ได้ห้าหน่อครับผม มีแต่หน่องามๆ ครับพี่น้อง นะครับ ฝากติดตาม ฝากกดไลค์ กดแชร์ให้กำลังใจหน่อยเด้อครับผม ครับผมพี่น้องครับ ผลอีกหน่อหนึ่งครับ หน่อนี่ครับผมพี่น้อง หน่อนี่สิหักเลยครับ อุ้ย หักบ่ได้พี่น้อง ผมก็จะสิหักพี่น้อง โอ้ หน่องามอยู่ครับผมพี่น้องครับ นี่ โอ้ เบิ่งครับผม ได้มาแล้วครับ หน่องามอยู่ครับผมพี่น้องครับ ครับพี่น้อง บ่าวบอยยังพ้อหน่อไม้อีกหน่อหนึ่งครับผม ขออนุญาตหม่นเด้อครับ ถ้าเอาเสียมมานี่ก็สิได้เสียมใส่ได้อยู่ครับผม ให้เพิ่นใส่เสียมครับ บ่าวบอยว่าสิเอามากอเอาหน่อเหี่ยวๆ ครับผม ได้ใส่ไม้คันกอครับผม เอ้ย ได้มาแล้วจ้า สมกับการหม่นอยู่ครับ หน่อบักใหญ่หนึ่งพี่น้อง สมกับการรอคอย มาใหม่อีกหน่อหนึ่งครับ อีกหนึ่งหน่อครับ หนึ่งพะนางครับผม นี่ ได้แล้วจ้า โอ้ งามอยู่ครับผมพี่น้อง หน่องามอยู่ครับ นะครับ ป๊าดพี่น้อง อีกหน่อหนึ่งดอกบักใหญ่เลยครับผม สาม หนึ่ง สอง สาม สี่ สี่เหี่ยวครับผมพี่น้องครับ หน่อไม้สี่เหี่ยว เดี๋ยวบ่าวบอยสิกอลงมา เดี๋ยวมาติดตามนำกันครับ บ่าวบอยสิบ่ได้ตั้งกล้องตัวนี้เด้อครับผม เดี๋ยวมาติดตามนำกันครับ มาเบิ่งหน่อไม้นำกันครับผม ครับผม พี่น้องครับ หลังจากบ่าวบอยไปกอมาครับ ได้สี่หน่อครับ ครับผม หน่อไม้ขึ้นเหี่ยวนะครับ หน่อไม้รอดกอครับผมพี่น้อง หน่อไม้ขึ้นเหี่ยวครับ เบิ่งหน่อนี่ครับพี่น้อง สองหน่อครับ หน่อหนึ่งข้างบนครับ เบิ่งหน่อนี่พี่น้อง ปื๊ด หน่อบักใหญ่หนึ่งพี่น้องผม เฮ้ย พุ้นครับหน่อหนึ่ง บ่าวบอยสิกอเอาครับ อู้นข้างบนครับ เดี๋ยวมาเบิ่งนำกันครับ ได้แล้วครับ หน่อใหญ่มากครับ พุ้นนะครับผมพี่น้อง หน่อหนึ่งก็ใหญ่ครับผมพี่น้อง เดี๋ยวบ่าวบอยสิหาทางเอาก่อนครับ เดี๋ยวเบิ่งนำกันเด้อครับผม หน่อเมื่อกี้ที่บ่าวบอยว่าเอาลงมาบ่ได้ ได้แล้วครับ นี่ครับ นี่ครับผม หน่อใหญ่กว่าหน่อแรกครับ พุ้นนะครับผม สุดยอด อันนี้หน่อแรกครับ ที่บ่าวบอยเอามีดปาดเอานะครับ อันนี้บ่าวบอยเอาไม้คันกอกอเอาครับผม เฮ้ย พี่น้อง เบิ่งหน่อไม้บ่าวบอยครับ สุดยอดอีหลีครับผม เดี๋ยวมาเบิ่งนำกันครับ ฝากติดตาม ฝากกดไลค์ กดแชร์ให้กำลังใจหนุ่มอีสานผู้นี้หน่อยเด้อครับ ครับผม หน่อหนึ่งครับ หน่อเหี่ยวครับผม เอาไปปอกหนึ่งครับ ครับ หน่อไม้จ้า เบิ่งหน่อนั้นบ่มีเสียมเอาครับผมพี่น้อง เบิ่งแน่ครับ เห็ดตุปุอยู่ครับผมพี่น้องนะ ให้เพิ่นเอาขึ้น ให้เพิ่นขึ้นซะครับผม หน่อนั้นครับ เอาแต่หน่อยาวๆ นี่แหละครับผม เดี๋ยวไปเบิ่งนำกันครับ ครับผม อีกหน่อหนึ่งครับ อึ๊บ หักเอาเลยครับ นี่ เอาพอดีเลย ครับผม หน่อแรกครับ ที่บ่าวบอยได้แบบหน่อครับผม ได้เจ้าหน่อไม้เหี่ยวครับ หน่อไม้ขึ้นกอครับ เป็นหน่อไม้หน่อแรกครับ ได้แล้วจ้า ได้แล้วครับผมพี่น้องครับ สวยๆ เลยครับ อีกหนึ่งพะนางครับผม โอ้ย หาหม่องม่วนก่อนครับผมพี่น้อง ได้แล้วจ้า นะครับ พี่น้องครับ บ่าวบอยพ้อหน่อไม้อีกหน่อหนึ่งครับ เบิ่งพี่น้อง อุ้ย หลอนตาพี่น้องเพิ่นบ่จักครับหน่อนี่ ปาด พ่ออีแม่ สุดยอด สุดยอดพี่น้อง โอ้ย ได้หน่อไม้ฝากต้อนเพิ่นแล้วล่ะพี่น้องผม พี่น้องเอ้ย เอาหน่อไม้นำบ่าวบอยเด้อ พี่น้องครับ มาเอาหน่อไม้นำบ่าวบอยเด้อครับผม พุ้นนะครับ ปื๊ด อีพ่ออีแม่หน่อนี่ ปาด น้ำย้อยสดๆ พี่น้อง น้ำแตกพักๆ พุ้นนะครับผม อู้ เทิงคนเทิงหน่อไม้ น้ำแตกพักๆ พี่น้อง อิ้ว โอ้ หน่อใหญ่แฮงครับ หน่อนี่ครับ อ่อนๆ แก้มน้องดอกอ่อนๆ ไปเบิ่งนำกันอีกครับผม พุ้นหน่อหนึ่งครับผมพี่น้อง ฝั่งทางพุ้นครับ เห็นแต่กอ เห็นแต่หน่อครับ เดี๋ยวบ่าวบอยสิพาอ้อมไปครับ เดี๋ยวถมตัวนี้ก่อนครับผม น้อง เมื่อกี้บ่าวบอยเอาอยู่หั่นครับ เอาอยู่เมื่อกี้นี้ เมื่อกี้นี้ครับ อยู่ปลายมีดบ่าวบอยเลยครับ นี่หน่อนี่ครับ พุ้นนะพี่น้อง สุดยอด สุดยอดครับ พี่น้อง ขุดเอาเลยครับ โอ้ บ่มีเสียมนี่พี่น้อง แต่ก็ไม่เป็นไร เรามีมีดอยู่นะครับ เสียมสอบชั่วเลยเด้อครับผมพี่น้อง อึ๊บ โอ้ย อึ๊บ อึ๊บ โอ้ย ตาย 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 อึ๊บ อึ๊บ นี่ เอาส่ำนี้ครับ ได้แล้วครับผมพี่น้องครับ อุ้ย หน่อใหญ่อยู่นะครับ น้ำแตกน้ำแตนเหมือนเดิม หน่อไม้ฝนตกใส่ครับผมพี่น้อง สุดยอด สุดยอดครับ ฝากกดไลค์กดแชร์นี้ด้วยครับ พุ้นครับผมพี่น้องครับ หน่อเหี่ยวอีกหน่อหนึ่งครับ แดงจึ้งเคิ่งครับ เบิ่งบ่าวบอยสิใส่ไม้คันกอฮ้างสิกอได้บ่ครับผมพี่น้อง เบิ่งพี่น้องฮอยเพิ่นมาเอาครับ ฮอยพี่น้องมาเอามีแต่หน่อใหญ่ๆ ครับผม นะครับ ฮอยพี่น้องเพิ่นตัดไปครับผม เดี๋ยวมาเบิ่งหน่อข้างบนนำกันครับ ได้แล้วครับ บ่เอาก็เสียดายครับผมพี่น้อง หน่ออย่างใหญ่เลยครับผม แดงจึ่งขึ่ง แดงใจวายเลยครับ เบิ่งหน่อไม้หน่อนี้ครับพี่น้อง หน่อเหี่ยวอีกแล้วจ้า ดึงเอาครับ โอ้ย กอข้างล่างก็มีครับผมพี่น้อง กอข้างล่างก็หน่อบักงามหนึ่งครับ ครับ เดี๋ยวไปเบิ่งข้างล่างนำกันครับ มาแล้วจ้า มาแล้ว มาแล้วพี่น้อง ไหลลึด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 มาแล้วครับ ได้แล้วครับ นี่ครับผม เดี๋ยวไปเบิ่งนำกันนี่ครับผมพี่น้องครับ จะสับทำไมก็เมื่อยครับพี่น้องเอ้ย มาแล้วพี่น้อง ปาด สมกับการเอายากเอาเย็น คุณนะพี่น้องผม เฮ้ย แกงเป็นตาหวานครับผมพี่น้องนะครับ หน่ออย่างใหญ่เลยครับ เมื่อยๆ พี่น้อง ปาทิโท ที่ถังกะละมังแตก มาบ่อยให้พอหน่อไม้ใหญ่อีกแล้วพี่น้องผม นะครับ อุ้ย หน่อนางดินก็มีพี่น้องเอ้ย เสียดายเสียมแฮง เหยียบไม้มาดีดใส่ของพี่น้อง ได้แล้วจ้า นะครับ หน่องามครับผมพี่น้อง โอ้ ตาสะออนนำครับ ตาสะออน ตาสะออนหลาย เดี๋ยวไปเบิ่งนำกันอีกครับผม ครับผมพี่น้องครับ หลังจากป้าบอยไปเอามานะครับ พู้นนะครับผม หน่อไม้ กองอาญาอยู่พี่น้อง หน่อไม้หลายอยู่ครับพี่น้องครับ เสียที่เฮา อุปกรณ์เฮาบ่พร้อมครับผมพี่น้อง อันกอบ่ได้กับบักหลายหนึ่งครับ ที่บ่าวบอยบ่ได้ถ่ายให้พี่น้องเบิ่งครับ นี่พี่น้องผม ยามบ่าวบอยครับ สิเต็มแล้วครับผมพี่น้อง ยัดตัวนี้ใส่ก็เต็มพาย ออกเมือบ่ไหวพู้นแล้วครับผม เดี๋ยวมาขอนหน่อไม้นำกันครับ กับบ่าวบอยครับ เราก็ออกไปหารถนะครับ ออกไปหาพี่ฮอดิน บ่าวโจ บ่าวต้น บ่าวกรนะครับ เดี๋ยวไปรัดกันอยู่รถครับผม เมื่อยอีหลีครับผมพี่น้อง เมื่อยสุดยอดเลยครับ บ่าวบอยขอนสุดนี้แล้วก็บ่าวบอยก็สิออกเมือเข้าไปหา ออกเมือหารถครับ ขอนหน่อไม้นำบ่าวบอยเด้อครับผมพี่น้องครับ เสียงอาจสิค่อยแหน่แฮงแหน่ เสียงอาจสิค่อยแหน่แฮงแหน่ กะกราบขออภัยพี่น้องหลายๆ ครับ เมื่อยอีหลีครับผมพี่น้องมื้อนี้ สุดยอดเลยครับ หน่อไม้ก็หลายอยู่ครับผมพี่น้อง หน่อไม้ก็ถือว่ามื้อนี้ก็ถือว่าได้หลายอยู่ครับผมพี่น้อง บ่าวบอยก็ขอขอบคุณเด้อครับผมพี่น้อง พ่อแม่พี่ๆน้าๆ ตลอดจนเอฟซีครับ พี่น้องทั้งฝั่งลาวฝั่งไทยครับ ที่ให้กำลังใจบ่าวบอยครับผม ให้พี่น้องอยู่ดีมีแฮงครับ ฝากความฮักความแพงไว้นำพี่นำน้องนี่เด้อครับ บ่าวบอยแดนดินถิ่นอีสาน ฝากตอนพี่น้องเป็นวิถีชีวิตของคนอีสานบ้านเฮาแบบนี้ครับ เดี๋ยวมาเบิ่งผลงานนำกันครับ สวัสดีครับ เดี๋ยวค่อยไปสรุปกันอยู่หม่องรถครับผม พุ้นล่ะครับผมพี่น้องครับ หน่อไม้บ่าวบอยครับ เต็มย่ามอาญะครับผมพี่น้อง พุ้นล่ะครับ สุดยอด สุดยอด มีแต่หน่อใหญ่ๆครับผม มาแล้ว มาแล้วครับ บ่าวโจ้ บ่าวดินครับ แบกกระสอบมาแล้วครับ ตามด้วยบ่าวกร บ่าวต้น บ่าวต้น บ่าวกร ย่างนำก้นกัน โอ้ เป็นจั่งใดครับ เมื่อยบ่ สบาย สบายครับ สบาย สบาย ว่าซั่น สบาย สบายเลย ย่างนำก้น สบายจนดังปึงเหมือด นี่เดี๋ยวเขาส่งให้ นี่เดี๋ยวหน่อไม้ผม เดี๋ยวเองมาส่งหน้า นี่หน่อไม้ผม นี่ ปาด ย่างว่ามันสิขาดเอาโลด เอาแบบแน่นเลยก่อน คือยังข่อยกินข้าวมื้อเช้าเลยไหม ก็ได้หลายคือกันหน่อย แบบหลายเลย เพิ่นเอา เพิ่นว่าเพิ่นเอาหน่อสุดเนี่ย มันก็บ่อันนี้ดอก เพราะว่าเขากุญแจรถเนี่ย มันก็บ่แห้งบ่เหี่ยวดอก กุญแจรถ จะรถคันไหน คันนี้ จะไปเอาพาวเวอร์แบงค์ ครับผม ไปก่อน ผลงานหลายอยู่เด้ครับ เอาพาวเวอร์แบงค์ก่อน หลายอยู่เด้ครับผมพี่น้อง น้ำเย็นครับ นะครับ น้ำเย็นครับ กระสอบก็เอามาใส่ครับผมมื้อนี้ สุดยอดอีหลี มาขึ้นสนิม ที่หนาขาว เดี๋ยวเบิ่งนำกันครับ ครับ ผลงานของมื้อนี้นะครับ ช่วงเช้าครับผม ผลงานช่วงเช้าครับ ก็ออกมาพักครับผมพี่น้อง ฝากติดตาม ฝากกดไลค์กดแชร์ให้กำลังใจหน่อยเด้อครับ ไปร้าน ไปร้าน น้องเมย์ครับ ไปหมื่น ไปพัน ไปร้อยก็นี่ พากันกินข้าวแล้วก็สิพากันไปหาต่อครับผมพี่น้อง ฝากติดตามนี้เด้อครับ ถามน้องผมว่าไปไหวอยู่บ่ ก่อนไปหาต่อ ไหวไหม ไหวครับ ไหว คนข้างหลังเลยครับ ไหวอยู่บ่ครับ ให้ก่อน ไหว ก่อนว่าไหวอยู่ว่าจะ เดี๋ยวไปเบิ่งนำกันครับ แจ้รถข้างหลัง